눈 내리는 거 보이시나요? 지금 한방 눈이 내리고 있어요. 언니 집에 놀러 왔다가 눈 내리는 거 찍는다고 나왔어요. 소복이 소복이 쌓여 있어요. 펄펄 눈이 옵니다. 하늘에서 눈이 옵니다. 하늘나라 선여님들이 송이송이 하얀 송을 자꾸자꾸 뿌려줍니다. 자꾸자꾸 뿌려줍니다. 와 눈 내리는 거 보세요. 이게 완전 한방 눈이에요. 한방 눈 보이시나? 한번 당겨볼까요? 보이시나요? 정말 이게는 하얀 큰 눈 송이 있죠? 한방 눈이에요. 진짜 와 한방 눈이 내리고 있어요. 마당에도 지금 수북이 쌓여 있어요. 수북수북수북 쌓이고 있죠? 우와 보이나 하늘 날씨는 그다지 춥지 않아요. 푸근해요. 그래도 우와 손 시리다. 그런데 눈 보이시나요? 손도 시리고 발도 시리고 꽁꽁꽁꽁 우와 저 이렇게 산 쪽에 눈이 진짜 우와 저 눈 맞고 있는데 너무 좋아요. 펄펄 정말 눈이 펄펄 내리고 있어요. 우리 유치님들 이 눈을 같이 봤으면 좋겠다. 펄펄 내리는 눈을 같이 봤으면 좋겠어요. 눈이 지금 막 쌓이고 있는 중이에요. 우와 유치님들 사랑합니다. 눈 저 혼자 보기 아까워서 이렇게 찍었어요. 사랑합니다. 건강하세요.